번 재채기하면 살아난다. 열왕기하 4장 16절로부터 37절까지 말씀입니다. 엘리사가 이르되 한 해가 지나 이때쯤에 네가 아들을 안으리라 하니 여인이 이르되 아니로소이다. 내 주 하나님의 사람이여 당신의 계집종을 속이지 마옵소서 하니라. 여인이 과연 잉태하여 한 해가 지나 이때쯤에 엘리사가 여인에게 말한 대로 아들을 낳았더라. 그 아이가 자라매 하루는 추수꾼들에게 나가서 그의 아버지에게 이르렀더니 그의 아버지에게 이르되 내 머리야 내 머리야 하는지라. 그의 아버지가 사환에게 말하여 그의 어머니에게로 데려가라 하매 곧 어머니에게로 데려갔더니 낮까지 어머니의 무릎에 앉아 있다가 죽은지라. 그의 어머니가 올라가서 아들을 하나님의 사람의 침상 위에 두고 문을 닫고 나와 그 남편을 불러 이르되 청하건대 사환 한 명과 나귀 한 마리를 내게로 보내소서. 내가 하나님의 사람에게 달려갔다가 돌아오리이다 하니 그 남편이 이르되 초하루도 아니요 안식일도 아니거늘 그대가 오늘 어찌하여 그에게 나아가고자 하느냐 하는지라. 여인이 이르되 평안을 비나이다 하니라. 이에 나귀의 안장을 지우고 자기 사환에게 이르되 몰고 가라. 내가 말하지 아니하거든 나를 위하여 달려가기를 멈추지 말라 하고 드디어 갈멜산으로 가서 하나님의 사람에게로 나아가니라. 하나님의 사람이 멀리서 그를 보고 자기 사환 게하시에게 이르되 저기 수넴 여인이 있도다. 너는 달려가서 그를 맞아 이르기를 너는 평안하냐? 내 남편이 평안하냐? 아이가 평안하냐 하라 하였더니 여인이 대답하되 평안하다 하고 산에 이르러 하나님의 사람에게 나아가서 그 발을 아는지라. 게하시가 가까이 와서 그를 물리치고자 하매 하나님의 사람이 이르되 가만두라. 그의 영혼이 괴로워하지만은 여호와께서 내게 숨기시고 이르지 아니하셨도다 하니라. 여인이 이르되 내가 내 주께 아들을 구하더이까. 나를 속이지 말라고 내가 말하지 아니하더이까 하니 엘리사가 게하시에게 이르되 내 허리를 묶고 내 지팡이를 손에 들고 가라. 사람을 만나거든 인사하지 말며 사람이 내게 인사할지라도 대답하지 말고 내 지팡이를 그 아이 얼굴에 놓으라 하는지라. 아이의 어머니가 이르되 여호와께서 살아계심과 당신의 영혼이 살아계심을 두고 맹세하노니 내가 당신을 떠나지 아니하리다. 엘리사가 이에 일어나 여인을 따라가니라. 게하시가 그들보다 앞서 가서 지팡이를 그 아이 얼굴에 놓았으나 소리도 없고 듣지도 아니하는지라. 돌아와서 엘리사를 맞아 그에게 말하여 아이가 깨지 아니하였나이다 하니라. 엘리사가 집에 들어가 보니 아이가 죽었는데 자기의 침상에 눕혔는지라. 들어가서는 문을 닫으니 두 사람뿐이라. 엘리사가 여호와께 기도하고 아이 위에 올라 엎드려 자기 입을 그의 입에 자기 눈을 그의 눈에 자기 손을 그의 손에 대고 그의 몸에 엎드리니 아이의 살이 차차 따뜻하더라. 엘리사가 내려서 집 안에서 한번 이리저리 다니고 다시 아이 위에 올라 엎드리니 아이가 7번 재채기하고 눈을 뜨는지라. 엘리사가 게하시를 불러 저 수넴 여인을 불러오라 하니 곧 부르매 여인이 들어가니 엘리사가 이르되 내 아들을 데리고 가라 하니라. 여인이 들어가서 엘리사의 발 앞에서 땅에 엎드려 절하고 아들을 안고 나가니라. 아멘. 잘 오셨습니다. 항상
기쁜 날이죠. 예. 그래서 예, 오늘 또 말씀을 참 재밌는 말씀을 주셨어요. 그래서 어떤 뉴스에 보니까요, 갑자기 이 심폐소생술을 하게 되는 경우가 있잖아요. 그럼 두 명이 있거나 옆에 사람이 있으면 도와주면 돼요. 그러면 혼자 있을 때는 어떻게 하냐는 것이죠. 혼자 있을 때 어떤 이 심근경색이나 뇌졸중, 어떤 뇌경색, 그다음 어떤 위급한 상황에서 어떻게 하냐 했더니 무슨 얘기를 하냐면요, 이 재채기를 하든지 기침을 계속 하라는 거예요. 혼자 있을 때. 예. 기침이나 재채기를 계속 하게 되면 그게 이제 유효하게 된다는 것이죠. 회복이 된다는 것이죠. 그래서 빨리 이제 119에 신고해서 치료를 받으면 되는데, 그 얘기가 갑자기 떠오르는 거예요. 근데 오늘 말씀 중에 그 재채기 관련된 내용이 있어서 또 오늘 또 이 말씀으로 하나님께서 어떻게 우리에게 은혜를 주실까 또 이제 기대가 됩니다. 저도요, 이 하나님이 저를 부르시고 그 인도하시기까지는요, 제가 한 게 없어요. 거의 보면은 어머니의 기도나 어머니가 또는 하나님의 일을 또 충성 봉사하면서 그 순종하고 따르시고 기도하시면서 그 모든 쌓아놓은 것이 있었다는 것입니다. 나중에 알게 되죠. 아, 그 어머니의 기도, 부모님의 기도, 또 모든 하나님의 그 말씀에 순종하고 하나님의 사람들과 함께하면서 하나님 나라를 위해서 복음을 전하면서 그 일을 헌신했을 때 그 자녀들이 복을 받을 수밖에 없구나. 구하지 않아도 그냥 받게 되는 거예요. 내가 하나님 뭘 바래서 하는 게 아니라 내가 하나님 택하시고 불러주시고 구원해 주신 그 은혜에 너무 감사해서 하나님의 일을 충성봉사, 주의 종 또는 성도들, 이 모든 사람들이요 같이 한 마음으로 하나님께 영광과 찬송과 예배를 드렸더니 성령의 공급하는 힘으로 봉사하고 주의 일을 했더니 글쎄 자녀들이 또 모든 가정이 잘 된다는 거예요. 그러니까 그렇구나. 우리 여러분도 다 그런 경험이 있으시죠? 한번 지금 되돌아보세요. 내가 부모님의 어떤 그 헌신과 주의 일을 섬기고 했더니 자녀들이 잘 되는 거예요. 그러니까 하나님 무엇을 줄까 물어보지도 않았는데도, 뭐 바라지도 않았는데도 그저 그 모습을 보고 하나님께서 어떻게 해요? 축복을 주셨다는 거예요. 한번 되돌아보세요. 저도 그래요. 저도 보니까 그런데 여러분들도 아마 경험이 있으실 거예요. 그렇구나. 별거 아닌 게 아니라 내가 주의 일을 충성하게 섬기고 했더니 하나님이 축복을 해주셨구나. 그걸 이제 나중에 알게 된다는 것이죠. 근데 우리는 이미 이제 알고 있잖아요. 그렇죠. 그런데 오늘 그 말씀과 관련돼서 오늘 말씀을 주신 거예요. 오늘 이 엘리사를 섬긴 수넴 여인을 통해서 그 엘리사가 얼마나 그 주의 종이 복을 주고 싶었는지, 내가 너를 위해서 무엇을 할고 무엇을 원하니 내가 왕이나 군대 장관에게 말해줄까? 너 필요한 것 있으면 얘기 좀 해봐. 그 정도로 이 엘리사가요, 그 수넴에 사는 여인을 불러서 막 강권하는 거예요. 뭐 필요한 거 없어? 내가 왕이든 누구든지 얘기해서 다 이뤄줄게. 그 말을 한 거예요. 오늘 그 이야기 중에서요. 그래서 잠깐 첫 절을 보시면 16절에 엘리사가 이르되 한 해가 지나 이때에 내가 아들을 안으리라 하니 여인이 이르되 아니로소이다. 내 주 하나님이 사람이여 당신이 계집종을 속이지 마옵소서. 이게 무슨 얘기냐면요, 엘리사가 이 갈멜산으로 갈 때 또는 그 지나갈 때마다 이 수넴 지역을 꼭 지나갔다는 거예요. 그 수넴이라는 뜻이 히브리어로 보니까요, 두 곳에 쉬는 곳이라고 돼 있는데, 그 수넴에 있는 한 여인이 이 하나님의 사람이 엘리사가 지나갈 때마다 강권해서 음식을 먹고 가라는 거예요. 쉬고 가라는 거예요. 그러니까 얼마나 이 귀한 여인이냐면요, 하나님을 섬기고 하나님을 알고 하나님의 사람을 아는 여자인 것이죠. 그래서 말씀에도 귀한 여인이라고 되어 있는데, 그러니까 이 여인은요, 하나님의 사람을 그냥 보내기가 싫은 거예요. 어떻게든지 쉬게 하고 싶고 먹을 걸 주고 싶고 공급하고 싶은 거예요. 그러면서 또 이제 어떤 얘기를 하냐면요, 저분이 하나님의 사람이 우리 집을 이쪽을 꼭 지나가시니까 남편을 불러서 얘기합니다. 내가 저분이 하나님의 사람인 것을 아노니 저분을 위해서 우리 집 이 담에다가 이 집을 짓자. 작은 방을 하나 짓자. 지금 보면은 옥탑방가처럼 이 집 위에다가 다락방 이렇게 짓는 거예요. 조그맣게. 그래서 그 작은 방에다가 침대, 책상, 의자, 촛대를 놓고
언제든지 지나가실 때마다 들어와서 쉬고 음식을 먹고 가실 수 있도록 우리가 이렇게 마련하자 하고 이 남편한테 이 얘기를 한 것입니다. 그러니 얼마나 이 마음이 그렇죠. 전혀 상관없는 사람이에요. 근데 그를 위해서 지나갈 때 꼭 쉬었다 가시게 하고 이런 마음으로 준비를 했다는 것입니다. 바라는 것이 없었어요. 그저 그냥 주의 종을 하나님의 사람을 알고 대접하고 그렇게 강권했다는 것입니다. 그러니까 엘리사가요, 거부를 해도 자꾸 너무 강권하니까 또 쉬었다 가야 되고 또 쉬다 보니까 어떻게 돼요? 좋지요. 아유, 참 고맙다. 난 뭐 강권한 것도 내가 원한 것도 아닌데 저렇게 알아서 나를 챙겨주고 내가 꼭 들리고 싶은 거예요. 그리고 여러분, 내 집에 주의 종이 들린다는 것은 축복인 줄 아시길 바랍니다. 정말 지나가도 들리고 싶은 집이 돼야지 쳐다보기도 싫고 가기도 싫은 집이 되면 안 되는 거예요. 정말 언제든지 들어가고 싶고 쉬고 싶고 들렸다 가고 싶은 그런 마음이 여러분 들도록 항상 어떻게 해요? 준비하시길 바랍니다. 누구든지예요. 누구든지. 그런 마음을 가지시라는 거예요. 부지 중에 하나님께서 임하시니까. 그래서요, 그랬더니요, 이 엘리사가 이 종이 있는데 게하시랑 같이 들렸는데 도저히 안 되겠는 거예요. 어떻게든지 뭔가를 해주고 싶은 거예요. 그래서 여인을 불러서 내가 너를 위해서 무엇을 해줄 수 있을 건지 구하라. 내가 다 들어주겠다는 것이죠. 하나님의 사람이니까 뭐든지. 그래서 이 왕에게 말해줄까 군대 장관에게 얘기해줄까 이런 말을 하는데요. 기가 막힌 것은요. 이 열왕기 8장에 보면 그 지역에 기근이 7년 동안 임하게 되는데 그 7년 동안 이 여인이 블레셋 지역의 남의 나라 땅에 가서 거주하게 됩니다. 그런데 다시 오게 됐을 때 왕을 만나게 되는데요. 왕에게 무엇을 요구하느냐? 자기 터와 집을 다시 달라는 거예요. 근데 그 사건이 있는데요. 오늘 말씀 보니까요. 이미 이 엘리사가 네가 원하는 걸 왕이든 군대 장관이든 내가 말해줄 테니까. 그렇죠. 엘리야하고 엘리야의 제자가 엘리사는 벌써 이미 어떻게 하고 능력도 많고 이 연결이 많이 돼 있잖아요. 권능이 많잖아요. 그러니까 그때 그 왕을 언급하고 군대 장관을 얘기하면서 내가 다 얘기해 줄게. 그 얘기를 지금 누가 들은 거예요? 게하시, 그 신하가 들은 것이죠. 이해되십니까? 근데 이 여인은요, 아니에요, 필요 없어요. 그냥 난 이 나라의 백성입니다. 난 괜찮습니다. 이렇게 말을 하는 거예요. 바라는 게 없는 거예요. 근데 그래도 끝까지 엘리사는 어떻게 해요? 뭐든지 이렇게 해주고 싶은 거예요. 이해되시나요? 정말 내가 꼭 대접을 받아서가 아니라 그 여인의 마음이 너무 좋은 거예요. 그래서 무엇이든지 해주고 싶은데 그래도 뭔가 해줄 게 있지 않을까? 없니? 그러니까 괜찮다는 거예요. 나는 그냥 이 백성 중에 거하는 여인입니다. 그런데 그 옆에서 게하시가요. 주인이 자꾸 뭘 해주고 싶은데 뭘 해줄 수 있는 것을 찾지 못하니까 종이 답답해서 이런 말을 합니다. 저기요, 주인님, 여기 아들이 없어요. 남편은 나이가 들었고요. 아이가 없네요. 그 얘기를 한 거예요. 그랬더니 엘리사가 대반에 불러오라. 수네임 여인을 다시 불러와라 그랬더니 왔더니요. 문 앞에 섰는데 뭐라고 합니까? 네가 이맘때 내년 이맘때에 남자아이를 네 손에 안으리라. 할렐루야. 그러니까 이 여인이요. 에이, 농담하지 마세요. 이 계집종을, 당신의 계집종을 속이지 마세요. 뭐 말도 안 되는 소리 하고 계세요. 아니에요. 막 부정을 한 거예요. 됐다고, 괜찮다고. 그런데 어떻게 해요? 실제로 아이를 그 다음에 낳습니다. 여러분, 오늘 이 말씀을 이거를 보셔야 되는 거예요. 왜냐하면요. 하나님께서는요, 이 모든 성경에 기록된 이 이야기들이요, 누굴 다 나타내시냐면 예수님을 나타내신다는 거예요. 예수님이 이 성령으로 잉태하셨죠. 그 전에 그 사촌인 엘리사벳이 나이가 들었는데도 아이를 가졌죠. 아브람과 사라를 통해서도 아브람이 주의 종들을 대접하니까 사라에게 아들을 주셨죠. 이삭을 주셨잖아요. 그러니까 지금 보세요. 벌써 구약에서 기록된 모든 내용에 보면 하나님께서 이미 주시기로 또는 예언하시고 한 모든 것은 그대로 이루어졌다는 것입니다. 계속해서 보여주시는 거예요. 하나님은 능력의 하나님이시다.
주의 종들이 명령하면 그대로 하면 그대로 이루어진다는 거예요. 나이가 많든지 없든지 뭐가 됐든지 간에 하나님께서 명령하시면 그대로 된다는 것입니다. 그러니 그렇구나. 예수님의 탄생은 이거는 뭐 의심할 여지가 없다는 것이죠. 수도 없이 봤어요. 수도 없이. 구약에 수도 없이 기록되어 있어요. 그래서 그 아이가 낳는데요. 그리고 나서 이 엘리사는 이제 종하고 이제 기도하러 또 갔죠. 그런데 어느 날 이 아이가 자라가지고 어느 정도 컸는데 아버지가 그 추수하는 데 간 거예요. 그 추수하는 일꾼들과 곡식을 베고 있는데 거기 이제 아이가 간 겁니다. 근데 그 가서 아버지한테 뭐라고 하냐면요. 아이고 머리야, 아이고 내 머리, 내 머리 그러는 거예요. 아이고 내 머리 그러니까 어떻게 해요 아버지가. 야 저 왜 이래? 왜 이래? 빨리 저기 엄마한테 빨리 데리고 가라. 그렇게 된 것이죠. 그래서 엄마한테 이 아이를 데리고 갔는데요. 그 무릎에 앉아 있는데 정오 때, 오후 때 이 아이가 어떻게 해요? 죽은 거예요. 머리야, 머리야. 이 두통, 머리 하다가 죽은 거예요. 뭐 혈관이 뭐 문제가 생겼는지 그건 모르겠지만 어찌됐든 이 머리라는 것을 얘기를 했기 때문에 머리에 분명히 문제가 있었다는 것이죠. 그래서 죽었는데요. 이 여인은요. 당황하거나 두려워하지 않았어요. 어떻게 했냐면요. 그 위로 올라가서 다락방에 그 엘리사를 위해서 만들었던 그 침대 있잖아요. 그 침대에다가 아이를 눕혀놓은 거예요. 벌써 이 침대에다가 눕혀놨어요. 예, 책임지라 이거죠. 예, 그리고 조용히 문을 닫고 나와서 남편을 부릅니다. 나를 위해서 종 한 명하고 이 나귀를 하나 빨리 보내주세요. 나 지금 빨리 그 하나님의 사람을 만나러 갔다가 돌아오겠습니다. 하고 이제 빨리 얘기를 한 것이죠. 그랬더니 남편의 대답이 또 여러분 보세요. 뭐라고 하냐면요. 아니 초하루도 아니고 안식일도 아닌데 왜 엘리사에게 왜 가려고 하느냐 하고 질문을 합니다. 모르죠 지금. 여러분이라면 어떡하겠어요. 내가 죽었어야 하고 난리 생떼를 부릴 텐데 지금 남편한테 한마디도 안 하고 있어요. 조용히 나 지금 갔다 올 테니까 빨리 이 종하고 나귀를 빨리 보내줘요. 근데 어떻게 대답했냐면요. 우리 같으면 아마 그럴 거예요. 제가 하도 들어서 그런지. 뭘 한다고 그래? 가만히 있어. 지금 빨리 이거 해주지. 뭘 한다고 그래? 가만히 있어. 모르면 가만히 있어. 막 이렇게 하면서 막 이렇게 하는데 이 여인은 뭐라고 하냐면요. 평안을 비나이다. 지금 우리 가족의 평안을 내가 구하기 위해서 내가 급히 갔다 올 테니까 그러니까 호들갑 떨지 않았죠. 평안을 내가 구하기 위해서 간다. 그래서 그 종을 시켜서 빨리 이제 몰게 하고 내가 말하기 전까지는 계속해서 빨리 가라는 것이죠. 말을 안 하고 갔죠. 그래서 갈멜산에 가까이 왔는데 엘리사가요. 저기서 보이는 거예요. 여인이. 수냄 여인이 보이죠. 왜 보일까요? 저라도 그러겠어요. 정말 잘 해주고 대접해주면 그 모습만 봐도 어떡해요? 보여요? 안 보여요? 사람이 아무리 많아도 그 사람이 눈에 확 띌 거예요. 야 저기 수냄 여인 온다. 게하시 종에게 빨리 가. 달려가. 걷지 말고 달려가. 달려가서 뭐라고 말하느냐? 너 평안하니? 너 남편은 평안하니? 너 아이는 평안하니? 하고 물어보라고 합니다. 평안을 3번 외쳤어요. 3번 물어보라는 것이죠. 평안. 그랬더니 그 여인은요. 게하시하고 종하고 말도 하기 싫은 거예요. 그래 평안하다 하고 말도 안 하는 거예요. 그리고 어떻게 해요? 그 산에 도착해서 엘리사를 만나서 어떻게 했습니까? 발을 안았다고 그랬어요. 발을 안고 붙들고 있는 거예요. 그러니까 그 종이요? 뭐 하는 거야? 하고 치려고 이렇게 하는데 그 엘리사가 가만히 벌써 아는 것이죠. 그 주의 종의 마음이, 이 여인의 마음이 이미 아는 거예요. 그런데 분명히 이 엘리사가 무슨 말을 하냐면요. 이 마음의 심중에 이 영혼이 심히 괴로운데 내가 왜 그런지 이유를 모르겠다는 거예요. 하나님께서 숨기셨다는 것이죠. 내가 탄 걸 다 알겠는데 지금 내가 이거 모르겠는데 이게 왜 이러지? 무슨 문제 있지? 자 그러던 중에 묻는데요. 이 여인이 뭐라고 합니까? 한탄을 하죠. 내가 언제 하나님의 사람 당신께 내 주께 아들을 달라더이까. 내가 언제 달라고 그랬어요. 그리고 이 계집종을 속이지 말라고 하지 내가 그렇게 말하지 않았습니까? 왜 주셨어요? 그 무슨 말이에요? 아들에 대한 지금 무슨 큰일이 일어난 것을 우리는 알 수 있겠죠. 아 무슨 문제 있구나. 병 들었다든지 뭔가 이상하구나. 이 정도면은 안 되겠다. 그래서 어떻게 급히 사환에게 허리를 동이고 내 지팡이를 줄 테니까 이걸 들고 그 아이의 얼굴에
올리라는 거예요. 여기서 지팡이가 또 자주 나오는데. 그러니까 이 가야 되는 거예요. 이 종을 시켜서. 이 엘리사는 갈 생각이 없었죠. 그래서 종을 시켰는데, 단 무슨 주의점을 줬느냐? 너는 아는 사람 만나고도 인사하지 말라는 거예요. 또 그가 인사할지라도 너는 대답하지 말라는 거예요. 그저 어떻게 빨리 가서 그 아이의 얼굴에 이 지팡이를 올려놓거라 하고 명령한 것이죠. 그 주의 종의 그 능력의 하나님의 사람들은 물건이 다 능력이 똑같죠. 얹기만 해도 손만 닿아도 그렇죠, 살아나고 그러죠. 그랬는데요, 이 여인이요, 수넴 여인이 하나님의 살아계심과 당신의 은이 살아계심을 두고 맹세한다고 지금 얘기합니다. 나는 안 떠납니다. 죽어도 안 떠납니다. 그 무슨 말이에요? 하나님께서 택하시고 또 불러주시고 세워주셨으니 또 나에게 은혜를 주셨으니 책임지시라는 거예요. 아멘? 지금 엘리사 하나님의 사람이 가셔야 됩니다. 그러니까 어떻게든지 매달리는 것이죠. 난 죽어도 못 가요. 난 하나님의 살아계신 것도 알고 우리 고백하잖아요. 여호와 하나님은 살아계십니다. 아멘? 지금 예수님은 하나님의 우편에 앉아 계십니다. 다시 오십니다. 이런 확실한 믿음을 갖고 우리가 고백을 해야 되는 것이죠. 자, 그랬더니요, 이 엘리사가 안 되겠어. 가야겠어요. 그래서 먼저 종은 떠나고 이제 같이 여인을 따라서 그 집에 가게 됩니다. 갔는데 먼저요, 그 종이 지팡이를 올려놨는데 아무 소리도 아무 응답도 아무 변화가 없는 거예요. 일어나질 않는 거예요. 종도 자는 줄 알았나 보죠. 뭐 문제가 있어서. 그래서 안 되겠다고 문을 닫고 나왔는데 이 엘리사를 만나서 얘기를 합니다. 아무 반응이 없어요. 그러고 나서 엘리사가 도착해서 그 문을 열고 들어갔더니 뭐예요? 아이가 죽은지라. 그리고 뭐예요? 자기 침상에 눕힌 것을 본 것이죠. 자, 그리고 문을 닫고요. 이 엘리사는요, 이 사건 전에 그 기름 그릇을 채운 그 사건도 있죠. 그 과부의 그 모든 그 빚을 탕감해주고 두 아들을 팔리지 않도록, 노예로 끌려가지 않도록 그 은혜를 베풀었는데, 그 당시에도 뭐예요? 문을 닫고, 그렇죠. 문을 닫고 그 모든 이웃에게 그릇을 빌려와서 그 기름을 다 채워주시고 하나님께서 부어주신 것을 다 알고 있죠, 우리가. 그런 거와 마찬가지로 문을 닫고 이제 여호와 하나님께 기도를 합니다. 기도를 하면서요, 어떤 행동을 하냐면요, 그 아이 위에 올라가서 입을 대고 눈을 또 대고 손을 대서 그러고 있는 거예요. 그러니까 점점 어떻게 해요? 온기가 이제 가겠죠. 그 다시 일어나가지고 그 방을 왔다 갔다 하면서 기도하면서 또 다시 두 번째 입을 또는 눈을 손을 대고 이렇게 엎었다는 것이죠. 그러니까 점점 그 아이가 체온이 따뜻하여졌더라라고 되어 있어요. 자, 그리고 나서 어떻게 해요? 그 아이가 7번 재채기하고 눈을 떴다라고 되어 있습니다. 그래서 오늘 제목이 7번 재채기하면 눈을 살아난다, 이 표현을 쓴 건데요. 이 막혀있던 것을, 이 열기와 혈액순환, 이런 머리에 관련된 거 어떻게 해요? 이 엘리사가 그걸 통해서 또 기도를 하면서 그 아이를 살아나게 했다는 것입니다. 할렐루야. 지금 오늘 말씀 중에서요, 우리가 볼 게 있어요. 이 재채기가 머리나 어떤 막혀있는 것을 풀어준다는 역할을 얘기를 해주시는 것입니다. 안 좋은 바이러스도 내뱉는 것도 있지만 그 재채기나 기침을 계속 함으로써 어떤 머리에 흐르는 혈류를 어떻게 원활하게 할 수도 있구나. 그리고 우리가 눈과 입 또는 손을 통해서 온몸을 따뜻하게 해야 되는구나. 이런 것을 우리가 또 알 수가 있죠. 어찌됐든요, 살아났어요. 분명히 죽은 자였죠. 그 오고 가는 시간이 있었음에도 불구하고 엘리사는 그 아들을 살리신 것입니다. 자, 보세요. 아이가 태어나고 죽고 살아났어요. 이런 이야기들을 하나님께서 왜 기록을 계속 하실까요? 예수님께서 이 땅에 오신 것은 뭐예요? 하나님께서 보내셨고 우리를 위해서 십자가에서 죽으셨다는 거예요. 죽으신 후에 어떻게 하나님께 다시 살리셨다는 것이죠. 부활하신 주님을 다시 어떻게 하나님 보좌 우편에 앉히시고 다시 이 땅에 오실 것을 우리에게 가르쳐 주시는 거예요. 모든 말씀은 예수 그리스도의 그 재림을, 또 다시 오실 것을 너희가 믿음으로 천국 소망, 부활 소망을 갖고 살아가라는 것입니다. 무엇보다도 하나님의 일을 충성되고 주의 하나님의 사람을 함께하며 함께할 때 복을 안 받을 수가 없다는 거예요.
그 엘리사가 한 얘기 보세요. 무엇이든지 해주고 싶은 거예요. 무엇을 해줘야 될까? 이 여인을 위해서 무엇을 할까? 그러니 그 마음속에는 어떻게 했어요? 하나님께서 다 아시죠? 주의 종이 그 여인을 통해서 얼마나 간절하고 기도하고 얼마나 그 마음이 기쁜 것을 아시겠어요. 그러니 그 하나님께서 그 엘리사의 기도를 안 들어주시겠냐고요. 엘리사가 능력 있는 것이 아니라 하나님이라는 사람을 섬기는 자를 통해서 하나님께서는 그를 통해서 역사하신다는 거예요. 그래서 제가 처음에 말씀드렸듯이요. 우리가 잘난 것이 없어요. 정말로 하나님께서 우리를 믿음 안에서 충성, 봉사 또는 부모님의 그 세대에서 모두 했던 것이 자녀에게 그 복이 다 흘러갔다는 것입니다. 그런 것을 자녀들이 분명히 알아야 되는 거예요. 너희들이 그냥 잘 된 것이 아니다. 그 모든 인생 가운데서 그 고비에서 죽을 고비에서 살려주시고 하나님께 건져주신 이유는 다른 것이 아니라 내 부모의 기도와 헌신 때문이라는 거예요. 그런 엘리사도 그런 마음을 통해서 무엇이든지 해주고 싶은 그 마음을 하나님께서 헤아리시고 축복을 내리신 것입니다. 그러니 여러분 오늘 말씀을 통해서요. 우리가 해야 될 것은 무엇입니까? 자녀들이 어떻게 해요? 하나님의 그 은혜로 살아가는 것을 깨달아야 되는 거예요. 그리고 부모님을 위해서 기도하고 아멘. 정말로 내가 우리 믿음의 가정으로 살아가고 있고 하나님의 그 천국 소망을 갖고 살아가고 있는 것이 얼마나 축복인지를 우리는 알아야 된다는 것입니다. 오늘 이야기를 통해서요. 이 엘리사가 한 행동과 또는 이 수넴 여인이 하는 것을 통해서요. 바라는 거 없이 다른 거 없이 그저 주의 일을 충성되고 하나님의 일을 영광을 위해서 하시면 내가 구하지 않아도 하나님께서 어떻게 다 들어주신다는 거예요. 생각조차도 아시고 다 이루어 주신다는 것입니다. 이 수넴 여인이요. 나중에요. 그 기근이 들어서 다시 7년을 기근 들었을 때 피했다가 다시 돌아왔을 때 왕에게 가서 얘기할 때 누가 증거했냐면요. 그 게하시가 얘기했어요. 이 여인이 그 엘리사가 축복하고 그 죽은 아이를 살린 여인입니다. 하나님의 사람이 이 왕과 군대 장관에게 무엇을 해줄까 하고 그 얘기까지 했던 여인입니다. 그러니 여러분 보세요. 직접 말을 하지 않았어도 그 당시에 말한 걸 들은 그 종이 그 당시에 그 엘리사의 마음을 얘기하니까요. 그 왕이 그 여인을 어떻게 했어요? 전담할 한 관리를 붙여주고 이 여인이 것을 다 회복시켜주고 또 지금까지 모든 것을 원상태로 복귀하라고 명령했습니다. 그러니 그저 넘어가는 것이 아니라 그 모든 복을 그 주의 종이 말한 모든 흘려했던 말조차도 질문했던 말조차도 하나님께서는 다 어떻게 해요? 다 듣게 하시고 이루게 하신다는 것입니다. 이게 핵심이죠. 그러니 여러분 주의 종이 또는 하나님의 사람들이 무슨 말을 하는가가 얼마나 중요한지 보세요. 정말 그런 억지로가 아니라 정말로 기쁘고 감사함으로 서로가 어떻게 해요? 그런 마음으로 우리가 하나님께 기도하고 한 마음으로 영광을 돌리면 하나님께서 우리 생각하는 것조차도 다 아시고 인도해 주신다는 것입니다. 믿으시길 바랍니다. 그래서 오늘 말씀처럼요. 7번 재채기 하면 살아난다. 이 과정까지 이런 그 과정을 그냥 얻은 게 아니라는 것입니다. 구하지 않아도 주시고 어떻게든지 필요한 것을 알아서 채워주시고 또 문제가 생길지라도 어떻게 하나님께서 회복시켜 주신다는 거예요. 무엇보다 우리는 이 말씀을 통해서 예수 그리스도의 오심과 죽으심과 부활하심 또 승천하심과 다시 오실 것을 믿음의 눈으로 바라보시고 의심치 마시고 끝까지 승리하시기를 주님의 이름으로 축원합니다. 기도하시겠습니다.